হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহই নুংশিপি ইমার ফিরালে নুয়া লাইভহানাত আহাসু। আজিকার এরে লাইভহানাত আবক চাবানা নুংশিল। মোর হাবি মারুপ মাসাং, মোর হাবি বেইবুনিরে সম্ভাষা জানাউরি, আহিয়া যোগ দিক, য়ারি দিক, আমার ইমার ঠারে। তুমি হাবিও হারপাসো, মি তপতী সিংহ নিক্কা দিন এরে সময়হানাত 4:30টাত্ত 5টার ভিতরে মি লাইভে আহুরি। আজিও লাইভে আহাসু, আখান উদ্দেশ্যহান, ঠারহান টটরানি। বিষ্ণুপ্রিয়া মণিপুরী ইমার ঠার এহান আমি যত টটরতাঙাই, তত ঠারহান জিংতা ইতই, এহান মোর অন্তরর বিশ্বাসহান। ঔহানে মি নিক্কা দিন এরে সময়হানাত আহুরি ঘন্টাহান সময় তুমি হাবির লগে মোর ইমার ঠারহান টটরানি মনেয়া। আইতারা নিক্কা দিন আগো না আগো মানু আইতারা। যদি এসাদে অইলিসতে, হাবিহান আমার মানু যদি পুলো পারলাইসতে, হাবিহান যদি আমি আয়া তিলয়া য়ারি দিয়া পারলাংইসতে, আরাকউ হবা ইলইস, ঔহান মি খালকরুরি, কিন্তু ঔহানতে নঅর নাই, নিক্কা দিন নঅর, কোনো কোনো দিন ইয়াম্পা মানু আইতারা, অকরাগত্ত খামকরাগো পেয়া মি আমার ঠারহান, আমার মানুর লগে, আইতারা হানতে, তানুর লগে মি ঠারহান টটরা পারুরি। কিন্তু আকে খুরুম বারো ঔহান নঅর, আকে খুরুম বারো অন্য মানুয়ে আইতারা নিয়াম, ঔহানাকাতে অন্য মানুর ঠার মোরতা টটরানি লাগের। তো আজি মাতে নুয়ারতৌ, আজি মি হবে অকরাগো দেসু, আজি কিহান অইতে মি মাতে নুয়ারতৌ। আহিয়া যোগ দিয়হা, ঠারহান আমি টটরেক। আজি মি টপিক আহানলো আহাসু, ঔহান অইলতাই এবাকার একদম তপ্তা টপিকহান। তপ্তা টপিকহান মানে তুমি হাবিও হারপাসো, আসামর তপ্তা টপিকহান। ঔহান অইলতাই এবাকার ইলেকশনহান, ইলেকশন এহানাত আমার মানু আগো উবাসে, এহান ডাঙর কথাহান। হবা শক্তি নাগই, হবা শক্তি এবাকা খালকরানির কোনো সময় নেই। আহিগো জিপিয়া আমার মানুগরে দেনা। এহান হাবিত্ত ডাঙর অসে কথাহান। কিয়া বুললে হুত্তুমে বিচার করলেতে, কইগো হবা, কুংগো হবা। তানুরে যেগরে দিতাঙাইগা, উতা কিতা হাবি হবা থাং। মানুর মাঝে হবা শক্তিতে থাইতই, আগরতা হবা, আগরতা হবা নেই, উসা থাইতই, কুংগই কাম করিতারা, না করতারা, ঔহানও থাইতই। কিন্তু পয়লাকার কথাহান, আমার ডেকি জাত আহানর কাজে, আমার ডেকি হুরকাং সংখ্যার জাত আহানর কাজে, হুরকাং জাত আহানর কাজে, এহান ইয়াম্পা জবর অসে, ইম্পর্টেন্ট অসে, বা গুরুত্বপূর্ণ য়ারিহান যে আমার মানু আগরে আমি উবা করানি এহান। পয়লাতে উবাতে করানি নাই, হবা হবা নাইতে পিছে বিচার করতাঙাই। পয়লা উবায়াতে আমার কাজে কথাহানতে গুজরতেগা নাই, মাততেগা নাই, আমার মানুগই আমার কাজে না মাতিয়া কারকা মাততেগা তা স্বাভাবিক কথাহান ঔহান। ঔহানেতে মানুরাং মাতানিত্ত, মানুরাংতে আমি কিতা মাততাঙাই, আমারকা মাতে দেই বুলতাঙাই। কিন্তু আমার মানু বুললেতে নিজেরতই ভিতরেত্তই ঔহান মাততেগাগো, স্বাভাবিকহান ঔহান। আমার মানুগো হানতে, আমারহান হবাহান হবা নেই তাও হারপাসে হানতে, তা গিয়া ঔহান মাততইগা, আমার কাজে করতইগা, হান আশা করে পারিয়ার। হানতে পয়লা, ইমে কিতা না গুজুরিয়া না চেয়া, ইমে আমার মানুগরে দেনা, দিয়া আমার মানুগরে এরে পথফাম এহান দিয়া পেঠেইক আমার এহান, আজিকার দিনর, আজি কয় তারিখ? আজি 6 তারিখ অপেলগা। 6, 7, 8। 8 তারিখেতে আর ইয়ে না অইতই। এতা কথা মাতানি নুয়ারতাঙাই, হানতে এরে দুদিন, আজিয়ে কালিয়ে, এ দিও দিন মাতিয়ারতা, হাবিরেই মোর, এপি মাঝে যেতা যেতা আয়া তুমি চাদরাইহা, মোর হাবি মারুপ মাসাং, মোর হাবি বেইবুনিরে মি এহান অনুনয় করিয়া মাতুরি, যে হবা হবা নেই বিচার না করিয়া, ইমে আমার মানুগো বুলিয়া তারাং দেইগা। পিছেদে পিছেগার য়ারি। কিন্তু এরে সুযোগ এহান, এরে 5 বছরর এরে সুযোগ এহান আমি থক করতা নপিতাঙাইগো। পিছেদে পেইতাঙাই না না পেইতাঙাই ঔহানও ডাঙর কথাহান। ঔহানর কা এরে পাসিহানাত এহানরে একদম কামে লাগিয়া আমার মানুরে মি এহান মাততৌ, কামে লাগিয়া আমার মানুগরে উবা করিক, আমার মানুগো জাগা এপি দিয়া আমার কথা মাতে পারতইগা উতাইলে। এহান বুলি আমি আজিকার মোর এহান, পয়লাকার য়ারিহান এহান, এহানে মি মাতানি মনাসু। তো আমার মানুগরে বেলিয়া অন্য মানু না করিও, না চেইও। কিয়া বুললে হুত্তুমেতে পিছেদে তানু আমারে আহিতাইগো মাত্তাই, এতা কি জাত, এতা নিজরতা বেলা দিয়া, কতি হার নাপেইতারা তা নিজরতা বেলা দিয়া আমারেই দিলা, তারে তে যেসাদেউ করানি য়াকরের। এসাদে খালকরতাই আমারে ইয়াম লেই দেহে বেলতাই। হানতে পইলাই আমি মিতে হানি মাত্তু, আমার মানুরে দেই দিয়া তারে উবা করেই, তারে ঔ পথ ফামুহানাত ফৌ করে দেইগা, এহান মোর আজিকার বিষয়হান। এহানর লগে মি আরাক আহানও মাতুরি, ঔহান ইলতাই আমি হুদ্দা মানুরে হারৌ করানি, হুদ্দা মানুর কাজে খালকরানি, এহানও বেলিক খানি। আমি আমার কাজেও খানি খালকরানি অকরিক। আমার কাজে খালকরানি অকরানির একমাত্র কথাহান মি মাতুরিহান এপে ঠারহান টটরিক। মি এপে দাহুরিতাই মি ঠারহান টটরানির সালেদে, ঠারহান নিক্কাদিন টটরিক, পরং পরং করে আমার ঠার এহান আমি টটরিক। আমি যদি এহান না করিয়ার, তাহলে ঠারহানরে চিন্তা করানিহান সুজাহান না অইতই। ঔহানরকা ঠারহানরে চিন্তা করানির কা অইলে ঠারহান টটরানি, ঠারহান কুচুরানি, ঠারহান নিক্কাদিন মাতানি, এহান জবরিয়া দরকার অসেহান। ঔহানরকাই মি এপে মাঝে নিক্কাদিন আহুরি, আজিও মি ঔহানেই মাত্তু। আমি যে যেবাকাও খালকরিয়ার, আমার ঠার এহান মানুয়ে হার নাপেইতাই, মানুয়ে হার নাপেইলে কিহান অইতইতা? তা বুলি আমি হিন্দিত মাত্তাঙাই, ইংরেজিত মাত্তাঙাই, বাংলাত মাত্তাঙাই, আমি এহান করিয়াই আসি কামহান। কিয়া বুললে, তানু হার নাপেইতাই। আরে, তানু হারপানির কি দরকার? আমি হারপেইক না পইলা। আমারহানতে আমি মাতিক না পইলা। এহানেই মি মাতানি মনাউরিহান। এরে বেরু ঠারর বুতেগো আমি আমার মুরগত্ত আমি এপে সেচিক। আমি যেবাকাও এহান করানির যেহান হতনাহান এহান একদম এপেত্ত চাকারিয়া বেলিক। বেলেইলেহে আমি কিতাহান মানু এতা, আমার জাত এহান, আমার মানু এতা কিতাহান আমি করে পারতাঙাই। নাইলে মে যেবাকাও হুদ্দা মানুরতাই আরি দিয়া, মানুরতা করিয়া, মানুরতাই মে করিয়া আমি জীবনহান মরিয়া যানাত পড়লাং। তুমি হাবিও হারপাসো, এসাদে মাতানির পিছনে মি তে ঙাকরিগো যে এসাদে কতি বছর, মোরতা 4 বছর অইলগো এরে কথা তাই মাতুরিতা। ঠারহান টটরি। মি যেহানি হারপাসু, ঔহানি মি এপে করানির হতনাহান করুরি। ঠারহান টটরিক, ঠারহান টটরিক, এ কথাহান মি যেবাকাও মাতিয়া আসু, মাতুরি, এবাকাও মাতুরি। কিন্তু তার পিছেদেউ মি দেহুরি যে মানু এতাই নিজর শৌশুমারার লগে, নিজর ঘরর ভিতরে বেরু ঠার টটরতারা। কিসাদে অন্তরগত কি চিন্তালো, কি খালকরানিহানলো তানু এরে কাম এতা করতারা মি হার নাপাউরি, উপনি নুয়ারুরি। অইলেও মি মোর মাতানিহান মি নিক্কাদিনই মাত্তু, নিক্কাদিন আহুরিতে এহান মাতানির কাই বুলিয়া। ঔহানে মি এহানি মাতুরি যে ঠারহান টটরিক, ঠারহান টটরিক, ঠারহান টটরিক। মি যেহানি হারপাসু, ঔহানি মি করুরি। আজিও মি ফেসবুকে মোরতা একাউন্ট আহান আসে, পেজ আহান আসে। ঔপেইত মি আজি আমার ঠারে ফলর নাং খানি মাতলু। কিয়া বুললে, মি টটরতে করতে দেহুরিতা, তানু কেহেমগরে কেহেম বুলানি হার নাপাসে, কেহেম নাং এহান হার নাপাসে। মোরগরে আকদিন মানু আকতা হাজলা তানুরে কেহেম খানাকা দেসিলু, ঔপেই মাঝে তানু হার নাপাসেহান কেহেম আনারস, আনারস বুলিয়া মাততারা। হানতে মি মাতুরি হানতে আমার ঠারেতে কেহেম বুলিয়ারগো, হ্যাঁ, কেহেম বুলিয়ার, মানে হান একদম আশ্চর্য দিয়া তানু হুনলা। ঔহানাত্ত মি খালকরেসিলু না, এরে নাং এতাও খানি মাতানি থক, কিয়া বুললে হাবি হাবি নাং হার নাপাসি। ঔহানেতে মি আজি কতিহান 4, 4, 4, 3 4 12, 12হান ফলর নাং আমার ঠারে মি আজি দেসু। ফেসবুকে তোমারতা ফেসবুক একাউন্ট থাইলে তুমি ফেসবুকে যদি হিকানি মনারাই, হারপানি মনারাই, উতাইলে ফেসবুক একাউন্ট থাইলে ফেসবুকে গিয়া তুমি চেয়োগা, মি কিতা কিতা ফলর নাং দিয়া দেসু ঔপেই। আমি যেমন ওরে কি খাটল, খাটল জ্যাকফ্রুট, জ্যাকফ্রুট ঔহানরে আমি খাটলগো বুলিয়ার। খাটল, খাটল বুললে কিতাই? আমি খাটলগো না বুলিয়া আমি কাঁঠাল কিয়া বুলতাঙ্গা? কাঁঠালতা আমি তো কোনোদিনই নাও মাতিয়ার। এসাদে করিয়া আমার এরে ঠার এহানরে আমি এখানি মানে আমারহান না মাতিয়া আরাক আহান মাতলাং হানতে ঔহানি লইও পড়লাগা। যেমন বৌজি, বৌজি বুললে কিতাই? বৌজি হান না মাতিয়া বৌদি, কিয়া বৌদি বুলতু আমি? এহান মানু হার নাপেইতারা। ইমা পানি মে এহান একদম কতিতে মালসানহান পারাতা বৌদি বুলতাই। বৌদি কিয়া বুলতু? বৌজি বুলনে, বৌজি বুললে তে কিতা তো কিহান অর্থ? এসাদে করিয়া আমি এতাই এক কথাতা খালকরিক, আমার ঠারহান মাতিক, আমার ঠারহান মাতি, আমার ঠারহানরে জিংতা করিক, ঠারহান না মাতিলে ঠারহান জিংতা নাইতই। এহানেই মোর মাতানির কথাহান। তো আমারতা যেবাকাও যে বেরুঠার টটরতাঙাই, আরাক আহান মাত্তাঙাই খানি, নিজরে খানি আলাদা করি আমি, তঙাল করি আমি মাত্তৌ, খানি মানুর মুঙে খানি, এরে যে আমার প্রবণতাহান আমার নিজর ভিতরে এহান আছে, এহান আমি এতা বেলিক, আমি এহান বেলিয়া, আমি নিজর কাম করি, কুরকুর করি আমি কাম করি, কাম করিয়া, তা কাম না করলে, কর্ম না করলে কিতাহান কানা নেই। এরে মি যে নিক্কা দিন আয়া এ সময়হানাত এপেইত বহুরি, এ কাম এহান যে করুরি, এহান কামহান কিতা মোরতা নিক্কা দিন করানি আহের থাং? করানি নাহে, করানি নাহিলেও কোনোদিন করানি ন আহে। করানি নাহিলেও মি আহরি, আখান চিন্তাহান, না, কামহান না করলে তো নাই যে নাই। কর্মই জিঙে, কর্মহান করলে আমি আগুয়ানি পারতাঙাইতা। কর্মহান না করলে আমি আগুয়ানি নোয়ারতাঙাই। ওহানেতে মনেইলেও, না মনেইলেও, হবা পেইলেও, হবা না পেইলেও, আমি আমার কাম এতা করে করে আগুইক, নাইলে আমি ফৌনি নোয়ারতাঙাই, আমি পালনি নোয়ারতাঙাই। এহান ডাঙর মানু এতাই যেবাকা আমি হারপিতাঙাই, হুরকাং উতাই আপ্পানও করতাই। এহান ডাঙর উতারে দেহে দেহে হিকিয়া, হুরকাং উতাই আপ্পানও করতাই এরে কাম এতা। ওহানে কাম এতা আমি করি, ডাঙর এতাই আটল না পেয়া, গুড়গুড়ি সময়হান রক্ষা করিয়া, বেলিগো যেসা দাবদে, বেলিগোর লগে আমি সমান অইয়া দাবদিয়া, আমি আমার কাম এতা করিক, করলে আমি আগুয়ানি পারতাঙাই। এহান মাতলু। জটন দেবনাথ আছে, ধন্যবাদ আপনাকে। জটন, ভালো আছো তো? হ্যালো। ধন্যবাদ জানাই। Look at the messages, Didi is commenting. আচ্ছা, আমার না এখানে অটো ট্রান্সলেশনেরটা আমি ঠিক করিনি, এখন ঠিক হয়ে গেছে। এখন বাংলাতে বললে আমি, মানে লেখাটা ঠিক হবে। আসলে এসেই এটা ঠিক করতে হয়, অটোমেটিক্যালি ট্রান্সলেশন একটা হয়। আপনি বাংলাতে লিখলেও এখানে ট্রান্সলেশন হয়ে যায়। আমি এটা ঠিক করেছি, এখন ঠিক হবে। জটনকে ধন্যবাদ জানাচ্ছি এসে যুক্ত হওয়ার জন্য। হ্যালো। আমার মানু কুঙ্গো যদি আহাসো, অনলাইনে আসো, আহিয়া ইয়ো উত্তরে ভিডিও কল হারৌ অইতৌ। মি খানি খানি কথাই কুচুরুরি এপে মাঝে। আজিকার এবাকার তক্তা টপিকহান, এহান ওহানকা আনিয়া, আহিয়া মাতলু হাতা। কুঙ্গো কুঙ্গো ইয়ো মাত্তারা মি দেহেসু ফেসবুকে যে আমার মানুগরে সমর্থন করিক বুলিয়া। কিয়া বুললে, হুত্তুমে মাততে গেলেগাতে যে কোনো দল বা যে কোনো সরকারে তো সেংবা কুঙ্গো নাগই, হাবি স্বাভাবিক নে মানু নাই। তো ঔহানেতে আমি আমার মানুগরে আমি দল নাচিক, কিত্তাও নাচিক, আমার মানুগো বুলিয়া আমি তারে দিয়া পেঠেইক। কথাহান মি আজি মাতিয়া মাতলু, এহানি মাতানিরহান আজিকার আহনাত। তো ধন্যবাদ জানাউরি আয়া য়ৌওদানাকা। কুংগো কুংগো আমার মানু আসো, থকথকাই য়ৌওদেই, আয়া কমেন্ট করে দিলে গুজরানিহান নুঙেই অর। নাইলে আগবাড়াতে তো গুজরানিহান জবর হিন। মি আকখুলিগই কথাহান গুজুরিয়া থাইতু, মি জানি মাতানিহানতে মাতলু, তুমি আহিয়া য়ৌওদেই। জটন চলে গেছে নাকি? কমেন্ট করুন। হ্যালো। কমেন্ট না করলে হার না পাউরি, কুঙ্গো আসো, কুঙ্গো নেই, কমেন্ট আহান করলে হারপেইলুইস me. Those who are on top, please come down and comment me. Otherwise, I can't recognize you. তোমারে মি now চিনুরি। আমি ধরতে পারছি না কারা কারা আছেন। কমেন্ট করলে বুঝতে পারবো কারা আছেন। আজিকালি বরুণও নাহের। আসলে তারতা সময়হান, বড় দিগদারি সময়হান। আহানে এগো নাহের। তপতিও আহানিহান খানি হিনসে তে ঘরে আহেসে। আজি মোরে ফোন করে মাতেছিলি যে ঘরে আহানির পিছেদে মি ইয়ো নি নুয়ারুরি। ঘরেতে খানি কাম নিয়াম অসে। তে ঘরগো পেলে আগে জিরিগা করব নাই। আহানেতে আহিলে খানি সময় দেনা লাগে। ওহান মাতলো। যেতাও, তানু আহিলে, তানু আইতারা সব সময়। আর আমার সাগরও আহে। কতদিন আগে সাগর আহাসিল, আহিয়া সাগরর পিয়নকর কথাও মাতেছিল, সাগরর পিয়নক মি দিদি বুলিয়া ডাকলু আগে। তো ইচ্ছে বুলিয়া ডাকলু তেইরে, তো তেইও আয়া ইয়ো বসিলি সাগরর কারণে। তো চেয়া আসে তোরে বুলিয়া মাতলো। জবর হবা লাগিল মানু হুনিয়া। এসাদে করিয়া তিলনি অর কুরাংকার কুরাংকার মানুর লগে মাতে নুয়ারতু। মোর এরে লাইভহান কুঙ্গই কুঙ্গই চারাই। তুমি কমেন্ট করলে মি হারপাউরিতা। কমেন্ট যদি না কররাই, উতালে মি নাও হারপাউরি। তুমি হাবিও হারপাসো মি এতা মাতানিরকা আমার ঠারে টটরানিরকা। আমার ঠারে টটরিক, য়ারি দিক, কবিতা মাতিক। তুমিও আহো, আহিয়া কবিতা মাতো, য়ারি দিক, কথাহান মাতো। এতা করে করে আমি ঠারহানরে চিন্তা করিয়া থই ইউটিউবর এরে ইমাল টেপেগত। মি আমার ঠার টটরাউরি হানতে, তুমি আহিয়া আমার ঠার নুঙেই করে টটরানি পারোরাই। মানু হারপাকা, হার না পাকা, আমার ঠারহানতে আমি টটরানি পারতাঙাই। আর ঠারহান টটরি আমি ঠারহানরে চিন্তা করানির হতনা করে পারতাঙাই এপেইত আহিলে। ওহানর কাই মি নিক্কা দিন এরে সময় এপেইর মাঝে আহুরি। আহিলে তুমি ঠারহান টটরে পারবাংতা বুলিয়া। কিন্তু নিক্কা দিন নাওর, আজি এপাগা পিয়া আমার আগো নাহাসি, জোটন দেবনাথ বুলিয়া আগো আহাসিল। তা কিহান কাল করলো কি জানে, মোর এপেইত automatic auto translation Ahan অয়া থারগো, মি আহিয়াই ঠিক করুরিগো, আজি বারো ওহান ঠিক না করেছু। তা কিতাই করতে কিতা নিকুলেছে, তা খাং লাগিয়া বেলিয়া গেলগা নে কি জানে। খাং লাগতারা তাতে দুহান, আহান ইলতাই এরে অটো ট্রান্সলেশন, আরাক আহান ইলতাই মি গুজুরুরি ঠারহান। নিয়ামপা মানু এহান আপিতারা। তো মি গুজুরিয়া থাউরি হানতে তানু, এপেইর মাঝে কতি মানু আহিলাতা। 20গো, 25গো, 29গো, 19গো, সাদে, আকসাদে, আকসাদে নিয়াম মানু তা আহিতারা। আহিয়া মোরে চেইতারা। আকসাদে এত মানুয়ে মোরে চেইতারা তা এপেইর মাঝে আহিয়া। কিন্তু মি গুজুরুরি ঠারহান হুনলে তে তানু এপেইর মাঝে হাংকো করতারাগা। ওহান একদম স্বাভাবিক কথাহান। মি যে ঠারহানলো এপেইর মাঝে কাম করুরি, এপেইর মাঝে মি মোর লক্ষ্যহানাত ফৌনি ওহান ইয়ামপা ডাঙর কথাহান অইতইগো। কিয়া বুললে, এ ঠারহানলো তে ফৌনি, এ ঠারহানলো কাম করানিহান নিয়ামপা কঠিন কাম আহান। কিয়া বুললে, আমার মানু, তুমি হাবিও হারপাসো, আমার মানুয়ে আয়া চেইলে হাও তানু কমেন্ট আহান করিয়া বা লাইক আহান করে দিয়া করানি নাও জানতারা। এহান না জানিয়া অসে এহান মি হারপাউরি। কিয়া বুল্লে ওহান করলে যে যেগরকা, যেগই কামহান করিয়া আসে, ওগরকা হবা। এ কথাহানউ তানু নাও হারপাসে। কিয়া বুল্লে নাও করতারা নিয়াম মানুয়ে। আর যেতাই করতারা, করিয়া আসি যেতাই, ওতাই তানুতে তানুর আমার ঠার এহান কুঙগই হারপেইতাইগো বুলিয়া। ইয়াম মানুয়েই আমার ইউটিউবার যেতা, আমার বিষ্ণুপ্রিয়া মণিপুরী ইউটিউবার যেতা আসে, ইয়াম মানুয়েই তানু হিন্দিত করতারা, ইয়াম মানুয়েই হিন্দিত করতারা বা বাংলাত করতারা। আমার ঠারে করে করাতে একদম কম মি নাই দেহেসু। আর নিক্কাদিন লাইভ করানির মানুতে নেই, ওহানে মি আকখুলিগো এহান করুরিগো, নিক্কাদিন লাইভ আমার ঠারে। এহান ইয়াম পাচ, মানে, চিলসে, লুয়সে, কাম আহান মি করিয়া থেঙসুতা আখান উদ্দেশ্যলো ঠারহান টটরানির সালেদে। ওহানে মি হাবিরে হেইচা জানাইতৌ, নলইয়া হেইচা জানাইতৌ যে আহিয়া ইয়ৌদিক। আহিয়া ইয়ৌয়া, কিত্তাও নাকরি মি ঠারহান টটরানি। কিতা করুরি, তি কুরাংকারগো, তুমি কুরাংকারতা, কিসাদে লাগেসে, ঠারহান চিন্তা করানি থক না না থক, ঠারহান চিন্তা করানিকা কিতা কিতা কাম করানি থক। এহান এতাও টটরিক আমি। ঠারহান চিন্তা করানিকা আমার যেতা শব্দ আসে, আমার যেতা কথা আসে, এতারে চিন্তা করিয়া থনা থক। ওহানরে কুনপি চিন্তা করতাঙাই, ইউটিউবর এপে, ইমাল থেপেগত চিন্তা করে পারিয়ার, ফেসবুকে আমি করে পারিয়ার, আমি যেপে যেপে কাম করিয়ার, আমি নিজে লিখিয়া করে পারিয়ার, নিজে লিখিয়া থইয়া গেলেগা, ওহান থাইতই, রেকর্ড আহান অইয়া থাইতই। আমারতা এপের মাঝে ই-লাইব্রেরিও আসে, ই-লাইব্রেরি যেতা আসে, ই-লাইব্রেরিতেও এরে কাম এতা আমি করিয়ার, করিয়া করিয়া থসি। আমার সাহিত্য সভার পক্ষেত্ত আমারতা ওহান করিয়া থসি, বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভারতা ই-লাইব্রেরি আগ আসে, উগত তানু করিয়া থইতারা, উসাদে করিয়া আমি ঠারহানরে চিন্তা করানি পারিয়ার। আর আকাহান করানি পারিয়ার তে এপের মাঝে ঠারহান টটরিয়া। আমি নিক্কাদিনকার কথা এতা টটরিক। আমি বিয়ানে উঠে আমি কিতা কাম করিয়ার, আমার বিষ্ণুপ্রিয়া মণিপুরী। আজি মোরতা একদম হব্বা লাগিল, মোর পেজ হুকাংশ আগ আসে। মোর গ্রুপের মাঝে ভাড়া থারগোতা। তা মানে, হুকাংশগো এমনে 8 বছর অসেগো, কিন্তু তার কথাবার্তা উতা ইয়াম্পা, খানি তঙাল তার কথাবার্তা উতা। তো আজি মোরে মাতেরতা, তানুরতা অন্য গর আগ আসে যেপেই, ওপেই তানুরতা গর ভাড়া আসে। তানু বারো এপের মাঝে ভাড়া থাইতারা হাতা। তো উপের মাঝে, মানে, অসমীয়া মানু আকতাই আহাসিতা তানুর উপেই ভাড়া থানাকা। হানতে মাতেরতা সৌগই আজি যে, মোরে আচার্যা বুলিয়া ডাহের। আচার্যা বুলিয়া ডাহের। তো মাতের, আচার্যা, তি কথাহান হারপাসত, আমার গরে যেতা ভাড়া আসি নাই, উতা আসামিজ মানু। তো মি মাতলু হানতে, কিহান অসে মাত, বুলে মাতেরতা, আচার্যা, আমার গরে যেতা ভাড়া আসি আসামিজ মানু অইলে কিতাইব, তানুতে মণিপুরী খানা হাব্বি খেইতারা বুলে মাতে। তে মণিপুরী খানা কিতা খেইতারা বুলতে, তাতে আমার এপেই নিক্কাদিন খার, খেয়াতে পাক্কা 2 বছর কিতা অইতে তানু এপেই আসিতা। ওহানেতে তাতে আমার খানা তাতা পাইয়া চিনের, আমি কিতা কিতা খেয়ার, কিতা করিয়ার। ওপের মাঝে মাতেরতা, তুমি যে ইরলপা খারাই, ওহান তানু খেইতারা, উতা বুলিয়া মাতের। তার পিছেদে তে মি মাতুরি, আরতা কিতা কিতা তোমারতা খানা আসে মাতছে, তে মি মাতলু, আমারতাতে চিংচু আসে। 1 মিনিট, মি এগো দিয়া দিয়া আহি। তো মি মাতুরি, তোমারতা আরতা কিতা কিতা খানা আসে বুলে মাতলা হানতে। মি মাতুরি, আমারতাতে চিংচু আসে বুলুরিতা। ওপের মাঝে তা মাতেরতা, ও সিংজু হানউ তানু হারপাসি বুলে মাতের। মিতে খাংলাগে বুলুয়া, বাবা, মাটি হুকাংশ ওই আমার সিংজু হানউ তা হারপাসে। তা আসলে হারপাসে, অত হাবি হারপাসে হান মি হার নাপাসু। তার পিছে মাতেরতা, তুমি যে লংচাক খারাই, লংচাক ওহানতে, ওহানউ আংকরানি বুলিয়াতে বারো মাতের। ঔহানও খেইতারা পারুই, মোর বাবাই মাতলো, ডাঙর উরি আকতা তানু খেইতারা। বিষ্ণুপ্রিয়া মণিপুরী, মানে মণিপুরী মানুয়ে খানা খেইতারা, ডাঙর উরি আকতা তানু খেইতারা বুলিয়া মাতলো। হানতে ঔহানতে লঞ্চাক নাই, তা মাতেরতা। ঔহানতে লঞ্চাক নাই বুলিয়াতে মাতে, হানতে মি আজি লঞ্চাক পুরিয়া থসু তানুর মাঝে। তা মি বাতরা দিয়াসু হানা তাই য়ারিহান দেরাতা। কিয়া বুলে তা বেলিটিকে আমার ঘরে নিকাদিন খাচৌ আর কি। হানতে তা আমার খানা তা খেয়া, আমার খানা তা হারপাসে। তার পিছেতে মাতেরতা, মি লঞ্চাক আগো খেইং, আঠি তা এরিয়া এরিয়া থসু। ঔপেইর মাঝে মাতেরতা, মি লঞ্চাক আগো খেইং বুলে মাতলো হানতে, মি মাতলু খা খা কিতাও নেই বুলে মাতলু হানতে। নিলগা, নিয়াতে খেইল। খেয়াতে মাতেরতা, ওরে ভিতরর ইয়েহান খানি তিতা তিতা বুলে মাত। তিতা কহা উতা বুলে মাতলো। মাতলো হানতে মি মাতলুতা তি ভিতরর উরে বাদামগো খা, বাদামগো কিন্তু ভাতরগো বুলিয়া, বাদামগর গজর বাকলহান বেলা দে, উতা খা। ঔপেইতে ঔহান তা বেললো, বেলিয়াতে হুত্তুমে ভিতরর ঔহান খেইতে তে, হাই নাই, উতে বাদাম পারাসে, হাইহান নাই বুলিয়াতে মাতিয়া হারৌ অইয়া খেইল। তো মাতেরতা, তো এসাদে করিয়া তানু আসামিজ মানু, কিন্তু এরে তোমার হাব্বি খানা তানু জানেসি, তানু জবর সোয়াদ পেয়া খেইতারা। আরতা তোমারতা কিতা খানা আছে বুলিয়া মাততে। মি মাতুরি, আমারতাতে আসলে ইয়ো আছে, সাকল খৈ খেয়ার আমি। সাকল খৈতে তুমিও খারাই, মি মাতুরিতা সাকল খৈ তানুও খেইতারা। সাকল খৈ আছে। তো বুলিয়া মাতলু। সাকল খৈ তুমিও খারাই, সাকল খৈ তুমিও, তোমারতাও তা আছে। হানতে পিছেতে মি মাতুরি, আমার সাকল খৈ খানা তঙাল, তিতে হারপাসত, আমি বাজিয়া না খেয়ার, আমি সাকল খৈতা, আমি মানে আলদি না দিয়া খেয়ার, আমি তোমার যে ইয়ো না দিয়া, রহন না দিয়ার। তুমি তানুতে রহন দিয়া খেইতারা, আসামিজ মানুয়ে সাকল খৈ খেইতে রহন দিয়া খেইতারা। তো আমিতে ঔহান না খেয়ার। তো তুমি এসা খারাই, তো আমার খানাহান খানি তঙাল উতা বুলিয়া আমি মাতলু। তো ঔহানেই তঙালহান, আরাক আহান কথা তঙাল আমারতা, ঔহান ইলতাই কিতা, যে আমি মাছ খেয়ার, আর মাছ খানা ঔহান আমারতা তঙাল। যদিও আমি মাছ খেয়ার, কিন্তু মাছ উতাত আমি পিঁয়াজ দিয়া না খেয়ার। আমার মাছর আমি পিঁয়াজ না দিয়ার কোনোদিন। কিয়া বুললে আমার মানু এতাই ইয়ো করিয়ার, পিঁয়াজ না খেয়ার মানু আকতা। এবাকা খেয়ার হাবি, কিন্তু আমিতে আগেকার যেতা মানু আছিলা, উতাতে আমি পিঁয়াজতে নাও খাসি, পিঁয়াজ না খাসি, ফিরতে বারো ইয়ো না খাসি, আর রহন না খাসি, রহন উতা খাসি, হজকর সাদে করিয়া খাসি, কিন্তু রহন না খাসি। তা আমি রহন পিঁয়াজ না দিয়া, মাছ রাধিয়া খেয়ার। এহান আমারতা তঙালপা রাধানির কায়দাহান। উতা বুলিয়া তে মি শৌগ, হুরকাং শৌগ, কিন্তু তা হাব্বিতা হারপার। হারপার হানতে মি হব্বা করে তার লগে কথাতা টটরানি পারুরি। টটরানি পারিয়াতে মি হব্বা করে এতা মাতুরিতা আর কি। আমার খানাহান কিসাদে তঙাল। তো এসাদে করিয়া আমার খানা ইয়াম্পা মানে হবা পেইতারা। আরাক কথাহান মি জানার পাসু। আমার বিষ্ণুপ্রিয়া মণিপুরী মানু, নিজেই বিষ্ণুপ্রিয়া মণিপুরী মানু, বিয়াও বিষ্ণুপ্রিয়া মণিপুরী মানুরেই বিয়া করেছি। কিন্তু আকতা আছে না খানি ডাঙরিয়া বিষ্ণুপ্রিয়া মণিপুরী আকতা আছে নাই, তুমি হাবিও হারপাসো। খানি ডাঙরিয়া বিষ্ণুপ্রিয়া মণিপুরী মানু উতা। উতা কিতা ডাঙরিয়া বুলুরিতা বুললেতে তানু নিজরে, তানু বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া মাতানি লাজ পেইতারা, বিষ্ণুপ্রিয়া মণিপুরী ঠারহান টটরানি লাজ পেইতারা, বিষ্ণুপ্রিয়া মণিপুরী ফুতি পিদানি লাজ পেইতারা। হানতে উতা ডাঙরিয়াতা, মোর মতে উতা ডাঙরিয়াতা। উতা খানি মানে তঙাল বিষ্ণুপ্রিয়া মণিপুরী। এগুলোতে তানু খানাহানতে তানু না বেলতারা। বিষ্ণুপ্রিয়া মণিপুরী যে খানাহান, খানাহানর সোয়াদহানতে তানু জীবনে সোয়াদহান পেইলে পাসিহানতে, ঔহান কিন্তু তানু না বেলতারা। তো ঔহানর কা মাতুরিতা, খানাহানতে কিন্তু তানু না বেলতারা। তো ঔহানেতে আমারতা, আমার খানাহান জবরদস্ত খানাহান, আমার বিষ্ণুপ্রিয়া মণিপুরীর খানাহান জবরদস্ত খানাহান। তো ওহানেতে মি এহান মাতুরি যে এতারে আমি আমার ঠার, আমার খানা, আমার এতালো আমি ডাঙর অইয়া থাইক, পালুইয়া, হারৌইয়া আমি এতালো থাইক। ওহানর কাই মাতুরিতা ডাঙরিয়া উহান, আমার খানি তঙালপা ডাঙরিয়া আকতা আছে নাই, ওতারে মাতুরিতা, ওতা হুত্তুমে মাততে গেলেগা, আমার ওতা কতি হুয়াত উহানতে বেলাই নুয়ারতারা, নিজরেতে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া না মাততারা। এহানতে অদ্ভুত য়ারি আহান নাই। তো এসাদে আদাকাচা নাইক, আদাকাচা নাইয়া, আমি এতা যতহান পারিয়ার, ততহান আমি আমার জাতহানর কা হবা কাম করিক, আমি কিসাদে করলে পালো পারতাঙাই, ওহান নিজরে হংকরিক, আমার শৌশুমারা হংকরিক, শৌশুমারারে নিয়ামপা নলেজ দিক, তানুরে হবা মানু আগো হংকরিক, হবা মানু আকেগো হংকরিয়া তানুরে হাবির মুঙে ডাঙরিয়া নাপাল করিয়া উবা করানি পারানির মতো করিয়া তানুরে আমি হংকরে দিক। এতা করিক, এতা একদম গুড় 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 করিয়া আমি নিজরে একদম পাঙ্কালপা জাতি আহান হংকরতে অইলে এতা করানি লাগতইব। কুঙ্গই মাতলুতা মানুর ঠার গুজরি আমি উন্নত জাতি আহান অইতাঙাইগো। এহান কোনোদিনই সম্ভব আর নাগই। আমি নিজর ঠারহান টটরলে, নিজর ওহান লই আমি উবাইলে হে, আমি আমার জাত এহানরে আমি পাঙ্কালপা জাতহান করিয়া, আমি লইয়া আগুয়া গিয়া পারতাঙাইতা। মানুর ঠার গুজরিয়া কি, মানুর কথা মাতিয়া, মানুর ঠার গুজরিয়া, বেরু মানুর ঠার গুজরিয়া কি, পাঙ্কালপা জাতহান অ পারতারাতা? এহান কোনোদিনই সম্ভব আর নাগই। ওহানে মি হাব্বিরে, হাব্বিরে মি নলুইয়া হেইচা জানাউরি যে তুমি হাবিহান আকপেইত থাহো, দুঃখ লাগের, যেবাকা দেহুরি মানু তাই, বেরু মানু তাই যেতাই নিজর ঠারলো, নিজর কথা, হিন্দি গুজরতারাও তাই হিন্দিলো হারৌ পিয়ম অইয়া তানু নিজর হারলো একেবারে লাখ লাখ মানু এপি মাঝে চাইতারা। নিজর ঠারহান গুজরতারা মানু তারে, তানু মানুয়ে চাইতারা। আরাক আকতাই বারো বাংলাহান গুজরিয়া তানু হারলই, পড়লই ইয়া তানুয়ে মোরে চা দেনার কথাহান মাতুরিহান নাগই। চা দিতারা ওহানর অর্থহান কিহান, কমেন্ট করতারা ওহানর অর্থহান কিহান, আমি ঠারহানরে চিন্তা করিয়ারতা। ও ঠারহানরে চিন্তা করিয়ারতা, ও কালচার ওহানরে আমি চিন্তা করিয়ারতা। আমি না করিয়ার ওহানর অর্থহান কিহান, আমি নিজরে মারিয়ারতা। এ চুটি হুদ্দা হারপানি। ওহানর কা আমি নিকা দেনে পেতা হরিগো। এপেই তো আমার মানু আহকা, আমার মানু নাহকা, এ আগুয়াই আমি মাঝে মাতার আমি উত্তরও না করেছু তার কথা উতার। তো আহকা, নাহকা, যেতাও অকা, কিন্তু মি আহিয়া মোর ঠারহান নিকা দিন খানি পাইলু, টটরানির কা, খানি সময়হান, খানি পড়াহান, টটরানির কা মি মাঝে আহরিতা, এহান করলে হে অইতই, ও না করলে কিন্তু ন অইতই। মি যদি, মি হারপাসু, এসাদে ইয়াম্পা আমার মানু আসি, যেতাই একদম আমার ঠারে টটরলে আকগইও নৌ, পাংকরতারা আমারে বুলিয়া একদম তানু, মানে, ইয়াম্পা হিনপাসি, আর ইউটিউবও এরাসি, এরা দেসি। কাম করানিহান এরা দেসিগো। আমার ঠারে একটা কাম করানিহান এরা দেসিগো। এরা দিয়া অন্য ঠারে করেসি তা করেসি, আর না করেসি তা, মানে, আধা কাঁচাইয়া আসি। কিন্তু মোর তাতে কিহান আহান অন্তরেগত, কিহান আহান অর যে কিয়া নাইতই তা। করলে হে অইতো নাই। এতা বুলিয়াই আমি এপে মাঝে আহরিব। আর নিক্কা দিন এপে মাঝে বহিয়া আমার ঠারহান টটরাউরি, তুমি আহরাই, মোর লগে টটরারাই, এপে মাঝে কুঙ্গ কুঙ্গ আহিতারা, তানুর ঠারে তানু কথা গুজুরিয়া যিতারাগা, মোরতা কথা উতা হবা পেলে মি উত্তর দৌরি, হবা না পেলে নাও দৌরি। তানুতে মানু নাই, তানু কিতা হারপিতা, তানুতে তানুর মতো করিয়া আহিয়া মাতিয়া যিতারাগা। মোর ভিতরর অন্তরর যেহান জ্বালাহান যেহান, এহান তানু কুরাং হারপা পারতাইতা। এই জ্বালাহানতে মি কারাং মাতুগা। মোর এরে জ্বালাহানতে মি পিতায় মাতুরি, তোমারাঙেই মাতুরি। তুমি পাং করলে আমার মানুরে মাতুরিতা, আমার বিষ্ণুপ্রিয়া মণিপুরী জাতিরে মাতুরিতা, তুমি যদি পাং কররাই, উতাইলে হে এর কাম এহান অইতইগো। তুমি যদি না পাং কররাই, উতাইলে কিন্তু আমি এতা পাঙ্কালপা জাতিহান অনা পারতাঙাইগো নাগই। ওহানেতেই মি হাব্বি বিষ্ণুপ্রিয়া মণিপুরী মানুরে নলইয়া এপে মাঝে হেইচা জানাউরি, আহিয়া ঠারহান টটরিক। আর যতগো বিষ্ণুপ্রিয়া মণিপুরী মানুয়ে এরে আমার ভিডিওতা চারাই, আমার ঠারে আইয়া তুমি কমেন্টটা কিহান করে দেই। আমার ঠারে কমেন্টটা কিহান করলে ঠারহান জিংতা অইতইতা। তুমি যতহান তুমি আমার ঠারহান ইকরতারাই, যতহান নিয়াম করে ইকরতারাই, তত ঠারহান জিংতা অইতই। যত নিয়াম করে আমি টটরতাঙাই, তত ঠারহান জিংতা অইতই। ওহানে আমি ঠারহান নিয়াম করে টটরিক, ঠারহান নিয়াম করে ইকরিক, ঠারহান আমি যত পারিল পাকরিক। নিয়াম, যত নিয়াম করতাঙাই তত কাম এহান হবা ইতই। মানে ঠারহান চিনতা ইতইতা। আমি উহানকা নিয়াম করে মি করিয়া থৌরিতা এহান, কিয়া বুললে এ কথাহান মি আজিকার টাইটেলে মি দিতৌ। নিয়াম করে ঠারহান টটরিক, নিয়াম করে ইকরিক, টটরিক বারো ইকরিক, টটরি। যত নিয়াম করে ইকরতাঙাই, যত নিয়াম করে টটরতাঙাই, তত ঠারহান চিনতা ইতই। এহানি মি মাতানি মনেয়াই আহুরিগ নিক্কা দিন। আমার ঠার টটরিক, আমার খানা খেইক, আমার ফুতি ফালি উতা তুমি যদি যেতাই ডাঙরিয়া মাতুরি, যেতাই হবা নাপাসো, উতাই তুমি হবা করো নি, হবা করে, হবা করে মানুর মুঙে পিদানির মতো করে ডিজাইন করে করো নি। আগেকার মানু সেলাই করানি হিকেসিগ থাং। আগেকার মানু তে গাছর বাকল পিদিয়া আসি মানু তাই এ পর্যায়ে কিসা পৌঁছিয়াতা। নিজর নিজর আইডিয়া খাটিয়া, ডিজাইন করিয়া, হবা করে বুনিয়া, সেলাই করিয়া, কোট প্যান্ট পিদিয়া বা যেসাদেউ করকা, কিসাদে ইলে চুনাইব। এতা খালকরিয়াহে মানু তাই আইয়া পৌঁছিয়াতা নাই। না খালকরলে কিসাদে ইতইতা। পইলাত্ত কিতা তানু কোট প্যান্ট পিদানি হিকেসিগ। তা আমার ফুতিহানরে তুমি যদি হবা নাপাসো, কিসাদে করলে পিদলে হবা ইতই, আমি তে কিসাদে করলে আগুইতাঙাই, এতা খালকরিক। আমারহান না পিদিয়া অন্য মানুরতা পিদলে কিতা তুমি ডাঙরিয়া অইতারাইগ না তুমি হবা শক্তিশালী পাঙ্কালপা জাতিহান অইতারাইগ। অন্য মানুর, বেরু মানুর কথা টটরলে, বেরু মানুর খানা খেইলে, বেরু মানুর ফুতি পিদলে, তুমি কিতা ডাঙরিয়া অইতারাইগ? এ কথাহান, এর প্রশ্নহান মোরতা করানি আহের। হাব্বি বিষ্ণুপ্রিয়া মণিপুরী মানুরে। মোরতাহান। হাব্বি মানে যেতাই খানি তঙাল করে আমারতারে মাতানি, লাজ পেইতারা, ডর পেইতারা, উতারে মাতুরিতা। তুমি অন্যতা করলে কিতা তুমি তোমারে ডাঙরিয়া বুলতাই, না তুমি কিসাদে ডাঙরিয়া অইতারাইগ মি হার নাপাউরি। তো উহানাত্ত মাতুরিতা, উহানাত্ততে আমার যেতা আছে, আমার খানা পিনা অক, আমার নিয়ম নীতি অক, আমার এরে পোশাক পরিচ্ছদে অক, এতারে আরাকউ হবা করি আমি কিসাদে করতাঙাই, এতা খালকরিক। আর আজি মি অকর আগত অকরেছিলু, আমার আসামের যে তপ্তা যেহান বৌহান এবাকা অইয়া আছে, তুমি হাবিও হারপাসো, আমার মানুগরে আমি উবা করিক। আর কোনো কথা না খালকরিয়া, হবা শক্তি না খালকরিয়া, ও তা সাদেগ, উগো, উগো, উতা কুতা না মাতিয়া। এমে তাতে আমার মানুগ না, আমার বেয়ক না, তারেই আমি দিতাঙাইগ। এহান খালকরিয়া, তুমি ভোটহান কুম্পি দিতারাইগা, উহান কুঙ্গও তোমারে চাকরা নেই। কিন্তু তারে আমার মানুগ বুলিয়া তারে উবা করিক। মি এহান হুনেছু, ওপের জনগাঁথনি আনে সাদে, যে আমার মানুয়ে যদি হাবিয়ে তারে সাপোর্ট করতারা, পাং করতারা, উতালে তা জিঙিয়া আহিতই। তো উহানকা এ সুযোগ এহান আর পেইতাঙাইগ নাগই। এ সুযোগ এহান তুমি আর পেইতারাইগ নাগই। এ সুযোগ এহান না হারেইও তুমি আমার মানুগরে, আমার মানুগ বুলিয়া তারে পাং করো, পাং করিয়া তারে উবা করো। এহান মি আজি মাতিয়াই আসুহান। আতে এহানি মাতুরিতা যে আমার ঠার, আমার খানা, আমার মানু, আমার তা, আমার এহানরে আমি লু করিক, আমার এহানরে আমি বানাপেইক, আমার এহানরে আমি গজেগা করিক, আমি লু করলে, আমারতারে আমি বানাপেইলে, আমার হাব্বি নিয়ম নীতি অক, আমার পিদানি, উড়ানি, খানা পিনা, হাবি মানু হবা পেইতাই। খানি আগে যেহান কথাহান মাতলু, যে আমার কতিহাত খানা, কতিহাত খানা আরো এপেইর মানুয়ে আমার উতা যেতাই হবা পাসি, হাত পাসি, উতা এরে, সৌগই হাঙ্কা মাতিয়া গেলগা আরো মি হারপেইলুতা, যে তানু আমার খানা উতা হাব্বি তানু খেইতারা বুলিয়া। হান্তে মি মাতুরিতা, আসলে, তুমি যে পিটিকা খারাই, পিটিকা খানা হান্তা, হারিহান দাগ খান নাই, হুদ্দাই মে, কামি, আমি তঙাল করে খেয়ার, আমি মেত করানিহান তঙাল করে মেত করিয়ার, আমার মারৈ মশলা উতা তঙাল অর, নেনাম খেয়ার, আমি তকপানি কং, কাঁচা তকপানি কং বরিয়া আমি খেয়ার, তানুও তকপানি কং খেতারা, কিন্তু আমি যেসাদে খেয়ার উসাদে নাগই। তো, উহানেই তঙাল অরতা, খানাতে বস্তুতে আকতা, কিন্তু হংকরানিহানাত গিয়া খানি এগোদে এগোদে অরতা। তা আমার এগোদে এগোদে হংকরানি, আমি যেহানি আমার খানা বুলিয়া হংকরিয়ার, কতি হুয়াত পেয়া মানুরে খেইতারা। তো আমি, আমার তা কতি হবাতা, উহান আমি না চিনেছি। আমার খানা, আমার ফুতি ফালি পিদানি, আমার টেংথা, এতা যে কতি হবা, এতা আমি নিজেই না চিনেছি। নিজরে নিজে না চিনিসিয়ারও আমি হুদ্দা মানুরতালো গই গইয়া থায়ারতা। হুত্তুমেতে আমার এতা জবর জবর হবাতা। হানতে মি হাবিরে উহানকা বারে বারে মাতুরি যে আমার এহানরে লুকরিক, আমার খানা পিনা, আমার পিদানি উড়ানি, আমার ঠার, এতা হাবি লুকরিক, লুকরিয়া আমি টঙ্কালপা জাতিহান অইক। হাবিত্ত ডাঙর কথাহানতে শৌ সুমারারে আমি হবা করে লেরিক তামকরিয়া, হবা হবা মানু আকেগ হংকরানি। উহান হাবিত্ত ডাঙর অসে কথাহান। কুংগই মাতলতা মানুরতা খেয়া আমি ডাঙর অইতাঙাই বুলিয়া। আমি আমারতাই করিয়া, হবা হবা খানা পিনা খেয়া, আমারতাই উড়িয়া পিদিয়া, আমার ঠার টটরিয়া, আমি আমার শৌরে মানু হংকরিক। আমার শৌরে মানু হংকরিয়া, আমি হবা হবা ফ্যামিলি আকেহান, ওই হবা হবা পরিবার আকেহান হংকরিক। হংকরিয়া মানুয়ে আমারে খাং লাগিয়া চাকা, তানুতে কতি হবায়া, হবা করিয়া হংকরেসিতা, তানু কতি হবায়া থাইতারাতা। এতা ঙকখেঙারা লইয়া হবা করিয়া আমি থাইক। এতা মাতানির কাই মিনিক দিন আহরিগ মোরে মি টটরর কথাহান হুনিয়া মানুগই ওর আগয়ে আংকরিয়া গেসেগা যে, "আপনার দেশ কোথায়? সিলেটি নাকি? How are you?" কিতা কিতি মানে কিতা মাতলে মি টটরতৌ বুলিয়া খালকরেসে। মি আখানও নৌ টটরলু। কিয়া বুললে, মোরতা হবা লাগলে মোরতা টটরানি আহের, নাইলে নৌ টটরানি আহেসে মানুগরে। তো উতা বুলে নাও টটরলু। যেতা হোক, অইলেও তা আহেসে মোরে পি। তো ধন্যবাদ জানাউরি আহানির কা হাবিরে। তো thank you, সবাইকে ধন্যবাদ জানাই এসে যুক্ত হওয়ার জন্য। আপনারা কমেন্ট করুন, তাহলে আমি কমেন্ট করব। আমি অ্যাকচুয়ালি বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে কথা বলি, তাই বোধহয় আপনারা ভাবছেন এ কী ভাষা। আমাকে একজন জিজ্ঞেস করে গেছেন যে সিলেটি নাকি বলছেন। তো এটা সিলেটি না, অ্যাকচুয়ালি এটা বিষ্ণুপ্রিয়া মণিপুরী ভাষা। আমি এই ভাষাতে কথা বলছি। আমি লিখিয়ে দিচ্ছি বিষ্ণুপ্রিয়া মণিপুরী ভাষা। আমাকে জিজ্ঞেস করছে, সিলেটি নাকি বলে। তাই এটা উত্তর দিলাম যে আমি বিষ্ণুপ্রিয়া মণিপুরী ভাষায় কথা বলছিলাম। তো আমি যখন একা একা বসে ছিলাম, তো আমাদের ভাষায় কথা বলছিলাম দেখে জিজ্ঞেস করছে আমাকে যে কি ভাষায় কথা বলছেন, তো এভাবে লিখে উত্তর দিলাম, কারণ মুখে বললে ভালো করে বুঝতে পারবে না বোধহয় বলে। আমার মাতৃভাষা হচ্ছে বিষ্ণুপ্রিয়া মণিপুরী, আমি এখানে বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে কথা বলি। তো আপনারা আসলে আমি আমার কি বাংলাতেও কথা বলি, তো তাতে কোনো সমস্যা নেই। তো যাই হোক, এতক্ষণ আমি বলছিলাম, কথা বলছিলাম, আমাদের ভাষায় কথা বলছিলাম। কেউ কেউ এসে আমাকে এখানে বলেও গেছে, কমেন্ট করেও গেছে। তো ধন্যবাদ জানাই সবাইকে যুক্ত হওয়ার জন্য। তা আপনারা আসুন, কথা বলুন, তাহলে আমি কথা বলতে পারবো। মি তে এহানেই মাতুরি, আমার ঠারহান জিংতা করতে অইলে, আমি পাঙ্কালপা জাতি আহান অইতে অইলে আমি করানি লাগতইগো। ঔহানর কা মাতুরি তে আমার মানু এগরে তুমি হাবিয়ে পাং করিয়া তারে উবা করো। আমি না করলে কুঙগই করিতাইগো আমার কাজে বুলিয়া। এহান আপাংপা নাইও তুমি, পাং নাইও যে মানুরেই আমি সারা জীবনহান মানুরেই তো দিয়া আসি। ইচুদিন তে পার্টি করলাং, এতা করলাং, উতা করলাং, মানুরেই তো করলাং। কিহান তে অসে, কতিহান তে আমি কানাসে। তো এবাকা এহান সুযোগহান পাসিহান আমার মানুগরে দিয়া চেইক নে, করিক নে। এহানেই মি মাতুরিহান। তো কিয়া বুললে মানুয়ে নৌ করিতাই, মানুয়ে সুপরও নৌ করিতাই। ইচুদিন আমি এরে জাতিহান যে আমি এরে লাইলে আমি মাঙ যিয়ারগা, আমার ঠারহান মাঙ যারগা। তানু করিলা তা আমার কাজে বুলিয়া। আমিও না করলাং, তানুও না করিলা, ঠারহান মরে যারগা। তানু কুরাং করিতাইগো, আমার কাজে তানু কুরাং খাল করিতাইতা। ঔহানর কাতে আমি নিজে করানি লাগতই। তো এহানাত সুযোগ আহান পাসি এহানাত তুমি কিয়া আমার মানুগরে তুমি ভোট না দিতাই, আমার মানুগরে তুমি না পাং করতাই, আমার মানুগরে পইলাকার কথাহান এহান, আমার মানুগরে পাং করিক। আমার মানুগরে না পাং করলে না অইতই। এসাদে করিয়া তা আগো, পিছেদে আরাক আগো, আরাক, এ পেতে আমার মানুরে দিলে, পেইতারাগো হে বুলিয়া, আমার মানুরে দেকা। না পেলে তে তা এখন দেশিগরে নাও দিতাই। ঔহানে নিক্কা দিন আমার মানুগরে করিক। তা আরাক আগরে তা আসলে পারতই, আমার মানু আগরে উবা করে পারতই, বা পথ মাহানা করে পারতই। তো এসাদে করিয়া আমি আগুইক, আমি পাং নাইক, আমি তো বড় পাং জাতিহান, আমি মানুর কাজে বুলিয়া যুদ্ধ করিয়া মরলাং, তাহে আমি এতা। আমার শক্তি এতা আমি মানুর কাজে করিয়া যারগা এরে। তো আমি আমার কাজে করানি কোনদিন হিকতাঙাইগো। এহানেই মি মাতানি মনাউরিতা। মানুয়ে আমার কাজে করিতাই থাং, নাও করিতাই। কোনোদিনেই না করিতাই। মানুয়ে তো তানুর কাই করতাই নাই, আমার কাজে করিতাইগো থাং। তো খানি মানি করিতাই, খানি মানি নাদতাই, খানি মানি দিতাই। তে ঔহানর কাই মাতুরিতা, আমি কোনদিন হিকতাঙাইতা আমার কাজে করানি। আমার কাজে করিক, নিজে উবাইক, নিজে না উবাইলে না অইতই। সন্ধ্যাহান অইয়া আহের, কাদাবারাদে ধূপ ধমিও দিতারা, মিও জিঙ্গা, কাদাবারাদে ধূপ ধমিও দিতারা, মিও করিঙ্গা দর সেবাহান। আজি এপেই মাঝে বরনহান নেই, ঔহানর কা নালে তে নিক্কা দিন তুমি দেহরাই মোরে, মি সোয়েটার পিদিয়া বহুরিগো। আজি তে রৈদহান দেসে, রৈদহান দেসে হানতে সোয়েটার পিদানির দরকার নাসে। আর বরনহান নেই হানতে, রৈদহান দেসে হানতে যেমন বাক্কা সময়হান অইলে বাক্কা সোয়েটার বাঁচতই, কিন্তু এবাকা আদার নাসে পারা, হব্বে আদার অইয়া আহের, মানে সন্ধ্যাহান অইয়া আহের। নাইলে তে বরন বরন দিয়া থাইলে তে এবাকা একদম রাতিহান পারা পড়েরগাগো। তো আজি কতদিন অইল বরন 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 অইয়া আসে। তো আজি হে মানে খানি রৈদহান নুকুলিয়া খানি টেপাংহান পারাসে। মি নিক্কা দিন ঘন্টাহান সময় পেইত বহুরি, তুমি হাবি হারপাছো। তো ঘন্টাহান না অসে, ঘন্টাহান অইলে মি লমকরে বেলতৌ। তো ঘন্টাহান মি টটরিয়াই থাইলু আজি। টপিকহান তে একহানি, এহানি, আমার ঠারহান টটরিক, নিজে পাংকালপা জাতিহান অইক, নিজর উতারে হবা করিক, নিজর উতারে আমি নিজর শৌ সমারা হবা করে মনহান দিয়া হংকরিক। এহান মাতিয়াই আজিকার ঘন্টাহান সময় প্রায় অইতই হা। তো, কিয়া বুললে আজি যেতা আহেসি, এপে মাঝে হবা করে তানু কমেন্ট করানি না অসে আজি। আহানেতে কমেন্ট আকতা করেসি, আকতা না করেসি, আর করেসি তো মোরতা ইয়াম হবা না অসে হানতে মি নাও উত্তর দিলু। তো ওহানে তুমি উত্তর না দিলে হানতে তানু বেলিয়া গেলাগা। যেতা অক, তো আমার মানুরে হনকাই মাতুরিতা, আমার মানুয়ে নিজর কথা উতা যেসাদে হারপেইতাই, উসাদে কুঙ্গুয়ে হারপেইতাইতা, ওহানরকাই মাতুরিতা, আমার ঠারহান টটরিক, এপে মাঝে আহিয়া, মি এহান সুযোগহান হাবিরে করুরি, মিও টটরাউরি হানতে, তুমিও আয়া টটরানি পারতারাই, খানি সময় পরাহান থাইয়া, আমার ঠারহান টটরিয়া, ঠারহানরে চিন্তা করিক, পাল করিক, ঠারহানরে ঙাল করিক, টটরলেই অইতইগো ঠারহান। মি এহানেই হুদ্দা হাবিরে মাতানি মনাউরি যে ঠারহান টটরলে ঠারহান চিন্তা অইতই। এহান মানে করিক হাবি, এহানেই মাতুরিহান। তো মাতে নুয়ারতৌ, কতিহান কিতা অইতই। তো মি যেহানি পারুরি, ওহানি মি করানি হতনা করুরি, আকখুলাগই যতহান, ওরে রবীন্দ্র সঙ্গীত আহান আছে, যদি তোর ডাক শুনে কেউ না আসে তবে একলা চলো রে বুলিয়া। মোরতা উসাদে আহান পার আছেগো। তে, আইতারা, নাইতারা তা নাগই। কিন্তু হাবি সময়ত নাও আইতারা। আজি যেমন আমার মানু আগো পাকা পিয়া নাহাসি, ওহানি। তো নাইলেও কি মোর কামহানতে মি করিয়া যিতৌগা বুলিয়া মি এপে বহুরি। মি মনেইলেও বহুরি, না মনেইলেও বহুরি, কিয়া বুললে কর্মহানে জিঙে, কর্মহান করানি লাগের। কর্মহান না করলে কিসাদে অইতইতা। উতা বুলিয়া মি এপে আহুরি, এ সময়হানাত নিক্কা দিন বহুরি। তুমি আহিলে আরাকউ হবা। তুমি আয়া মোর লগে কথা গুজুররাই। আইতারাগো নিয়ামপা মানু। আইতারা। তো আজি হে নাহাসিতা। তো কিত্তাও নেই, হাবি সময় সমান নার, বা হাবি দিনও মান্না নার। আকেদিন নিয়ামপা হবার, আকেদিন বারো নাও হবার। উসাদে নাই, দিন উতাতে সময় হানতে উসাদে নাই। হাবি সময় হবা নাওর, হাবি দিনও হবা নাওর। এসাদে আমি আগুয়া যিতাঙাইগাতা, হবা, হবা নেই। উস্তং লালুয়া আমিও আগুয়া যিতাঙাইগা। মি খানি পর, তুমি কমেন্ট না করাই হানতে, মি খানি পর ভিডিওহান অফ করিয়া থইলু। তুমি আয়া যদি কমেন্ট কররাই করো। কিয়া বুললে, সেন্দাহান আসে মি দুপ থমেই হান তিনকা। কিতাও নেই, চলিয়া থাক এহান। আর খানি সময় মুই এহানরে চলিয়া থইং। ভিডিওহান অফ করলু। মহিমা। ভাবছিলাম, কেউ কমেন্ট করছে না। তুমি ভালো আছো, মহিমা? অনেকদিন পরে দেখলাম। দাদা ভালো আছে? হ্যাঁ, ক্যামেরাটা অফ করে দিলাম, মানে কি কেউ কমেন্ট করছিল না দেখে ক্যামেরাটা। আমাকে চিনতে পারছেন কাকিমা? মার্জিয়া। হ্যাঁ, হ্যাঁ, তুমি ভালো আছো মার্জিয়া? হ্যাঁ, ভালো আছি কাকিমা। তো আপনারা সবাই কেমন আছেন? আমরা ভালো আছি। মহিমা, দাদা ভালো আছে? অ্যাক্সিডেন্ট হয়েছিল যে, মনে পড়ছিল তোমার কথা। লাইক ডান কাকিমা, হ্যাঁ, ধন্যবাদ জানাই, লাইক করে দিয়েছো তুমি। দাদা ভালো আছে? অনেক দিন পর কথা হলো, হ্যাঁ। অনেক দিন পর কথা হলো। হ্যাঁ, তোমাদের কথা ভাবি। ভালো আন্টি, আপনি কেমন আছেন? আমি ভালো আছি, মার্জিয়া। তুমি ভালো আছো তো? লাইক ডান আন্টি, ধন্যবাদ জানাই। হ্যাঁ, দাদা ভালো আছে এখন। ঠিক আছে, ঠিক আছে। ওইটাও চিন্তা করছিলাম, তোমার দাদার কথা, কি বা হলো? আমি তো খবরই পাচ্ছি না, মহিমাও আসে না, এরকম ভাবছিলাম। তো ভালো হলো তুমি আজকে এসছো। আপনারা সবাই কেমন আছেন? আমরা ভালো আছি মহিমা। তুমি খুব ভালো থেকো, খুব ভালো থেকো। অনেক অনেক আদর তোমাদেরকে, মার্জিয়াকে, মহিমাকে অনেক অনেক ভালোবাসা। খুব ভালো থেকো। মার্জিয়াও অনেকদিন পরে আসলো। মিস করছিলাম, হ্যাঁ। তাই গো, তুমিও আসো না। আমি বসি এই সময়টায়, ওই 1 ঘন্টার মতো বসি, বসে কথা বলি। তো বসি, খালি 1 তারিখ বসিনি, 1 এপ্রিল আমার একটা অনুষ্ঠান ছিল। তুমি বোধহয় জানো, ওই যে অনুকূল ঠাকুরের মাতৃ সম্মেলন হয়েছে। আপনার শরীর ভালো আছে তো? হ্যাঁ, হ্যাঁ। স্যার আর দিদি কেমন আছেন? ভালো, ভালো, ভালো। ওরা ভালো। 1 তারিখ, 1 এপ্রিল আমি মাতৃ সম্মেলনে গেছিলাম। তুমি বোঝো বোধহয় মাতৃ সম্মেলন? হ্যাঁ কাকিমা, জানি, হ্যাঁ। অনুকূল ঠাকুরের, আমার এক বন্ধু, তাদের বাড়িতে মাতৃ সম্মেলন ছিল। তো এই সময়টাই ডেকেছে, তো গেলাম। তো ওর জন্য এই সময়টা আমি বসতে পারিনি, 1 তারিখ। বাকি অন্যদিন সব দিন বসেছি, ওরকম কিছু অসুবিধা হলে বসি না। তাহলে এমনি কিন্তু রেগুলার বসি এই সময়টাই। ধন্যবাদ মহিমা, অনেক অনেক ভালোবাসা, তোমাকে অনেক ভালোবাসা দিচ্ছি। খুব ভালো থেকো। আজকে ভালো লাগছে আমার একদম, লাইভটা যেমন একদম চাঙ্গা হলো মহিমা আসাতে। অনেক দিন পর কথা হলো, হ্যাঁ। নালে মহিমা আসে, সবসময় মহিমা, মহিমা করতে থাকি। আজকে আমার লাইভ চাঙ্গা, মহিমা আসছে। তারপরে মার্জিয়া কম আসে, সবসময় আসতো না। লাঞ্চ কমপ্লিট, হ্যাঁ, কমপ্লিট হয়েছে। তোমরা কি খেলে আজকে? মা ভালো আছেন? হ্যাঁ, মা ভালো আছেন। আসলে তুমি আমাকে একদম প্রথম থেকে তুমি আমাকে মানে সাপোর্ট করো, তুমি আমার পাশে সব সময় থাকো, আছো, ওর জন্য না তোমাকে সত্যি মিস করি। মাতিয়া সন্ধ্যার সময় বেশি মোবাইল টিপি না, তাই আপনার লাইভেও আসতে পারি না। আচ্ছা, হ্যাঁ, আমি আসলে 4:30টা থেকে বসি, 4:30, 5টার মধ্যে বসে যাই। কখনো একটু দেরি হয়ে যায়, ধরো 5টার মধ্যে কিন্তু বসি আমি। 4:30, 4:40 এরকম হয়ে যায়। তো ওই সময়টা প্রথম দিকে তুমি আসলে আমাকে পাবে। খুব ভালো লাগলো মার্জিয়া তোমাকে দেখে। ওই দিন আমার মাও বলছিল যে আপনি খুব কিউট। হ্যাঁ, জানি না কিউট কিনা। তো ওইটাই, তুমি এসে যে সব সময় বলতে, "আমার কাকিমা, আমার কিউট কাকিমা", আমি খুব মিস করি ওইগুলো কথা। খুব ভালো লাগলো আজকে তোমাকে দেখে। তুমি এসেই বলবে, "আমার কিউট কাকিমা" বলে, আমার খুব ভালো লাগে তুমি যে এরকম করে বলো। হ্যাঁ, কবে যে দেখা হবে বলো, জানি না কবে ভাগ্যে আছে। হ্যাঁ, আপনি ভালো আছেন তো? হ্যাঁ, ভালো আছি, ভালো আছি। শরীর ঠিক আছে, আমি ভালো আছি। ওই সন্ধে হচ্ছে তো, ভাবছিলাম করে, কেউ কমেন্ট করছে না, তাই ভাবলাম একটু চলতে থাকুক, আর আমি ওই ভিডিওটা অফ করে আবার দিয়ে রোগ আসবো এখন। দাদা একটু ভালো আছে। ও আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে, ঠিক আছে। ভালো লাগলো। মানে ওইটাও ভাবছিলাম, দাদার এরকম বলেছিল, কি বা হলো, তো ভাবছিলাম। তো আমি ভাবলাম কি, না, ভিডিওটা অফ করে নালে আমি সন্ধেটা দিয়ে দিই, সন্ধেটা দিয়ে আবার একটু চালিয়ে বসবো ভাবছিলাম। তো ওই করতেই জাস্ট আমি অফ করছি আর তুমি এসে ভিডিওটা ইয়ে করলে, কমেন্ট করলে। তো কমেন্ট করাতে তোমার সঙ্গে কথা বলছি। হ্যাঁ, ওকে, যান, আমি একটু ওই সন্ধেটা দেব। হ্যাঁ, করে নিন। কারণ এটা চলতে থাকবে, চলুক, একটু সময় থাকুক, তারপর আমি এসে আবার একটু বসবো। খুব ভালো লাগলো মহিমা তোমাকে দেখে, আমার মনটা সত্যি খুব মানে ভালো হয়ে গেল। নালে মনটা খারাপ লাগে, তোমরা সবসময় আসো তো আমার ইয়েতে, আমার এই লাইভে তোমরা সবসময় আসো, তুমি আসো, বরুণ আসে, বরুণও আজকাল আসতে পারে না, সাগর আসে। তা আজকাল না সবাই ব্যস্ত কাজে একটু, বরুণও কাজে ব্যস্ত হয়ে গেল, তোমারও একটু কাজ হলো, ওই সাগরও এরকম, নালে এই তিনজন তো সবসময় আসবেই। তা আরেকজনও আসতে শুরু করলো, তপতি বলে, তো ওরও একটু ইয়ে হলো। হ্যাঁ, আমি বুঝি তোমাদের একটু টাইম, হ্যাঁ, টাইম পাচ্ছিলাম না সত্যি। তো ওই আর কি, তো সবসময় তোমাদের পাই, তো আজকাল এরকম হচ্ছে দেখে তো ওই চলে যায় আর কি এরকম করে। আর মনটাই কিন্তু খুঁজতে থাকে, কোথায় গেল আমার বন্ধুরা। পুজো করে নিন, হ্যাঁ, পুজো করে নিন। আমি ওই ভিডিওটা খালি অফ করব, চলতে থাকুক, চলতে থাকুক, কারা কারা আসবে আরো, চলতে থাকুক, আমি পরে একটু বসবো, ঠিক আছে? খুব ভালো থেকো মহিমা, খুব ভালো লাগলো আমার মনটা আজ, খুব ভালো থেকো, শুভ সন্ধ্যা, আবার দেখা হবে কখনো। হ্যাঁ কাকিমা, ভিডিওটা অফ করি। আমি থাকবো, আছি, কিন্তু ওই ভিডিওটা অফ করে থাকবো আর কি। পুজো ঘরে যাব যে, ওকে, পুজোর ঘরে যাব, তো ভালো লাগে না এখানে নড়তে থাকবে ভিডিওটা, তাই উপরে আমি নিয়ে যাব। আমি আছি, যান আপনি, ঠিক আছে, ঠিক আছে। না, নিয়ে গেলে মানে নড়তে থাকে ভিডিও, ওর জন্য ভালো লাগে না, তাই অফ করছি। নিয়ে নিয়ে আসছি। Everyone, please like, share and subscribe to our channel. হ্যাঁ, ধন্যবাদ মহিমা, তুমি এরকম সাপোর্ট করো আমাকে, খুব ভালো লাগে। হ্যাঁ, double tap on the screen to like the live. আসলে তুমি ওরকম করে বলে দাও যে আমার খুব ভালো লাগে। খাতায় লিখে রাখো, আমাকে পড়বে, কাছে দূরে যেখানে থাকো। হ্যালো। Dishan Kumar, thank you. Like done. Mahima, thank you. Priyanka Singh, প্রিয়াঙ্কা সিনহা, ধন্যবাদ জানাই। Thank you. Thank you everyone for joining me. মহিমাকে অশেষ ধন্যবাদ জানাই। মহিমা আজ এসে আমার লাইভটাকে একেবারে চাঙ্গা করে দিল। খুব খুশি হলাম মহিমা, খুব ভালো থেকো। Hello. Face on করো, কিছু কথা বলবো। আচ্ছা, আচ্ছা, ঠিক আছে। আমি না ওই, সন্ধে হয়েছে তো, সন্ধে হয়েছে বলে আমি সন্ধে দিতে গেছিলাম। তারপরে ভাবলাম কি না, ভিডিওটা অন করলে নড়তে থাকবে, ভিডিও অন করলে নড়তে থাকবে। আমি একটু গেছিলাম, ওই সন্ধে দিচ্ছিলাম, ঠিক আছে? তাই ভিডিওটা অফ করে চলে গেছি। হ্যাঁ, দিশান, বলো, ভালো আছো তো? আজকে এখানে ঠান্ডা নেই, আমাদের এখানে বৃষ্টি নেই তো ঠান্ডা নেই, রোদ উঠেছে তো ঠান্ডা শেষ। কি, আপনার প্রোফাইলে কার কার ভিডিও আছে? ও আচ্ছা, কার কার আছে? ওই আমাদের এখানে ছোট্ট একটা ছেলে ভাড়া থাকে, ওর ভিডিও আছে, ওরকম আর কি, কার কার আছে। হ্যাঁ, আমি ভালো আছি, তুমি কেমন আছো? ভালো আছি, দিশান। হ্যাঁ, আমি ওই একই সময়ে লাইভে বসেছিলাম, তারপরে উঠে গিয়ে ওই একটু কাজ, সন্ধেবেলা সন্ধে দিচ্ছিলাম। তুমি আজকে কাজে যাওনি? আমার আসতে আজ একটু দেরি হয়ে গেল। হ্যাঁ, তুমি আজকে কাজে যাওনি, দিশান? আমি ডক্টরের কাছে গিয়েছিলাম কাজ করার পর। ও আচ্ছা, কি হয়েছে তোমার? ডক্টরের কাছে কেন? কি? ও আচ্ছা, অ্যালার্জির জন্য। ও আচ্ছা, আচ্ছা। হ্যাঁ, অ্যালার্জির জন্য। অ্যালার্জি এই সময়টায় হয়, মার্চ এপ্রিলে অ্যালার্জি হয়। একটু ওয়েদারটা চেঞ্জ হয় তো, একটু হলেও, ওর জন্য। এই সময়টা হয়, সবারই হয়। কেন, ওই যে মার্চে হয়েছিল না আমাদের যে কোভিড হয়েছিল যে, এই সময়টায় খুব হয় এগুলো। কোভিড শুরু হয়েছিল মার্চে, তারপরে মার্চের 21 না 22 তারিখে আমাদের বন্ধ দিয়ে দিল। ওই এই সময়টাই এরকম হয়, সর্দি, কাশি, অ্যালার্জি এগুলো হয় এই সময়টায়। ও কিছু না, ভালো হয়ে যাবে। অ্যালার্জিটা কিছু না, ওষুধ খেলে ভালো হয়ে যাবে। হ্যাঁ, ডক্টর খুব দামি দামি মেডিসিন দিয়েছে, তিন পাতা ট্যাবলেট 2100 টাকা নিয়েছে, বাবা। তিন পাতা মানে একটা পাতা 700 টাকা করে, তিন সাতা 21। অনেক দাম নিয়েছে, ওষুধের যা দাম, সত্যি। এই ওর জন্য মানে অসুখ হওয়ার আগেই একটু সাবধানে থাকতে হবে, নালে এমনি এমনি টাকাও খরচ, আর ওষুধ খাওয়া কি ভালো নাকি? ওষুধ খাওয়াটা ভালো না তো। তো টাকা দিয়ে রোগ ক্রয় করা। এতগুলো ওষুধ খেতে হবে? ওকে, দিদিমা, ভালো থেকো। Bye bye, good evening. হ্যাঁ, হ্যাঁ, খুব ভালো লাগলো দিশান, তুমি এসছো, ধন্যবাদ জানাই। তুমি ভালো থেকো, ওষুধগুলো সময় মতো খাবে। তো এতগুলো খেতে হবে নাকি ওষুধ? আমি তাই ভাবছি। তিন পাতা ওষুধ মানে তো ধরো 30টা হবে, 30টা ট্যাবলেট হবে। এলস, আমার কথা বলো। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, বলবো, বলবো। ও আসলে বলবো। ঠিক আছে। হ্যাঁ, 1 মাস খেতে, ও হবে। ওর জন্য 30টা দিয়েছে। হ্যাঁ, ওষুধ কিন্তু পুরো খাবে, মানে আধা করে করবে না, নালে ড্রাগ রেজিস্ট্যান্ট হয়ে যাবে। অনেকে আধা মাধা খায়, খেয়ে রেখে দেয়, তো ওটা করবে না। ওষুধ খেলে পুরোটাই খাবে। 1 মাসের জন্য দিয়েছে তো, 1 মাসই খাবে। আমি যেটুকু জানি বললাম আর কি। আমাদের বলে, অ্যালার্জি তো সারতে একটু সময় লাগবে। হ্যাঁ, অ্যালার্জি তো সারতে একটু সময় লাগবে। হ্যাঁ, 1 মাসেরটাই খাবে, পুরোটা খাবে। হয় এই সময়টা একটু। ঠিক আছে, রেস্ট করো, খাওয়া দাওয়া করো, ওষুধ খাও। হ্যাঁ, রেস্ট করো, কাজে যাবে তো আবার কালকে, রেস্ট করো। হ্যাঁ, ধন্যবাদ জানাই, তুমি খুব ভালো থেকো। হ্যাঁ, ধন্যবাদ, ধন্যবাদ, অনেক অনেক ভালোবাসা, খুব ভালো থেকো। হ্যাঁ গো, কাল পরশু কি যে, কি পরশু? বুঝলাম না। কাল পরশুর কাজে, ও, কাজ আছে। হ্যাঁ, হ্যাঁ, হ্যাঁ। কাল পরশু কাজ আছে, বুঝতে পেরেছি। Bye bye, bye bye. হ্যাঁ, হ্যাঁ, হ্যাঁ। কাজ তো থাকবেই বলো, কাজ তো করতেই হবে। আমি যেটা করছি, এটাও আমি কাজ হিসেবে ধরি। আমি কাজ করতে বসেছি, তো তোমরাও কাজ করবে, সবাই কাজ করব আমরা। কাজ করলে তবে আমরা এগিয়ে যেতে পারবো সবাই। কাল অনেক কাজ, তাই বললাম। ও আচ্ছা, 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 হ্যাঁ, কাজ করবে, কাজ করবে, মন দিয়ে কাজ করো, শরীরটাকে ঠিক রাখতে হবে, শরীরের যত্ন নেবে, শরীর ঠিক থাকলে তবে কাজ হবে, বুঝতে পেরেছো? তাই শরীরের যত্ন নেবে। ভালো থেকো। হ্যাঁ, বাই বাই। আবার দেখা হবে। শুভরাত্রি। ভালো থাকবে। সবাই লাইক করে দিয়ে যাও। ডাবল ক্লিক করলে, স্ক্রিনে ডাবল ক্লিক করলেই লাইক হবে। তো সবাই লাইক করে দিয়ে যাবেন, ভালো লাগবে। যারা যারা আছেন, লাইক করে দিন। কমেন্ট না করলে চুপচাপ বসে থাকতে ইচ্ছা করে না, আমি ভিডিওটা আবার অফ করে দিচ্ছি। কমেন্ট করুন। কমেন্ট না করলে ভিডিও অফ করে দিচ্ছি। ভালো লাগে না চুপচাপ বসে থাকতে, তাই ভিডিওটা অফ করে দিলাম। কমেন্ট করুন, কথা বলবো। On the screen to like the stream. Double tap on the screen to like the stream. Double tap, double tap on the screen. On the screen to like the stream. Double tap করে দিন। স্ক্রিনে ডাবল ট্যাপ করলেই লাইক হয়ে যায়। আপনারা লাইক করে দিন। ধন্যবাদ। Thank you everyone for joining me. বাবা? তুমি শুই আছিলা নেকি? Hello. Pallab Pathak said hi. Hi. How are you? Thank you for joining me. आप असमीज़ हो क्या? मैं बिष्णुप्रिया मणिपुरी हूँ। असम का हूँ। I am from Assam, actually. আমি বিষ্ণুপ্রিয়া মণিপুরী। ও। আপুনি অসমীয়া নেকি? অসমীয়াত কথা পাতিব পাৰে। অসমীয়াত পাতিব পাৰে, একো নাই। মই ডিব্ৰুগড়ত থাকোঁ। অসমীয়া, আচ্ছা। মই ডিব্ৰুগড়ৰ। হয়, মই ডিব্ৰুগড়তে থাকোঁ। আৰু আপুনি ক'ৰ পৰা চাই আছে? মই গুৱাহাটীত, আচ্ছা, গুৱাহাটী। হয়। ভাল পালোঁ দেই জইন কৰাৰ কাৰণে। গুৱাহাটীৰ আহে, আহি পেলাই জইন কৰে মোৰ ইয়াত। ছাবস্ক্ৰাইব কৰি দিব। অ'কে। আপোনাৰ হেৰি আছে নেকি চেনেলটো? আপোনাৰ, হয়, হয়, কৰি দিম। আপোনাৰ চেনেল আছে ন? আপুনি এটা কাম কৰিব, মোৰ তাত এটা কমেণ্ট এটা কৰি আহিব, তেতিয়াহে মই আপোনাক পাম, নহ'লে নাপাম। আপোনাৰ এই কমেণ্টবোৰ নাথাকে, মানে মই এইটো লাইভটো শেষ কৰাৰ লগে লগেই। হয় বাইদেউ, আচ্ছা, ঠিক আছে। আপুনি এটা কাম কৰক, আমাৰ তাত মোৰ চেনেলত গৈ পেলাই এটা কমেণ্ট কৰি দিব। কমেণ্টটো পালেহে মই মানে যাব পাৰিম আপোনাৰ, তেতিয়া মই আপোনাৰ চেনেল ভিজিট কৰিম, আপোনাক ছাপোৰ্ট কৰিম, ছাবস্ক্ৰাইব কৰিম। একো নাই, কৰিম, কৰিম। পল্লৱী পাঠক, মই পল্লৱ বুলি ভাবিছিলোঁ, পল্লৱী ন? ঠিক আছে, পল্লৱী পাঠক। অ'কে, মই চাম দেই আপোনাৰ হেৰিটো, চেনেলটো। বাৰু, বাৰু। শ্বৰ্ট চেনেল নে লং video channel? Okay, চাম, একো নাই, একো নাই, চাম। পল্লৱী পাঠক। তবলা। কবিতা ক্লাছ হ'ল? ভাল লাগে না কৰি? কৰি ভাল লাগিছে এতিয়া। ময়ো শেষ কৰি দিওঁ। কমেণ্ট কৰা নাই, সেইকাৰণে বন্ধ কৰি থৈছোঁ। অ। মানে আপুনি চাউণ্ডটো দিয়া নাই? চাউণ্ডটো আছে, হেৰি দিয়া নাই। ভিডিঅ'টো অফ কৰি থৈছোঁ। কমেণ্ট কৰিলেহে ভিডিঅ'। ভিডিঅ'টো এনেই চাই থাকিলে ভাল নালাগে যে। অ', শব্দ শুনিছে। কথা পাতিছে। আচ্ছা, আচাৰ্য আনি দিছে মোৰ কাৰণে। আচলি? বহুত ভাল লাগিছে। আপোনালোকৰ তলৰ গছত? নহয়, এইফালৰ পৰা আনিছে, আমাৰ ইয়াত নাই। অ', আপোনালোকৰ তগৰ নাই আকৌ। আমাৰ লাহোৱালতহে তগৰ আছে। আমাৰ নাই। এইবাৰ লাহোৱাল গ'লে ঢেৰ তগৰ লৈ আহিম। ভাল হ'ব। এইটো থাকি যাব ইয়াত। হেল্ল'। পল্লৱী পাঠক। পল্লৱী পাঠকে আহি পেলাই হেৰি কৰিলে, কমেণ্ট কৰি পেলাই কৈ থৈ গ'ল, তাক ছাপোৰ্ট কৰাৰ কাৰণে। নুবুজিলে চাগে। বুজি পালে। এয়া, লিখি থৈছে না। অ'। গুচি গ'ল। নেটটো কানেক্ট কৰি আছে। আপুনি তাত কৰি আছে আৰু ইয়াত চলি আছে। এনেকে চলাব পাৰি, একো নাই। মানে আপুনি সেইটো কথাখিনি ইয়াত চলি আছে। মই চাওঁ। আপোনাৰ চেহেৰাটো ওলাই থাকিলে ইয়াত নোলাই যে? নোলাব নহয়। চেহেৰাটো ওলাই থাকিলে নোলাব। ওলাব। হেল্ল'। আজিকার লাইভহান লম করিং। কমেন্ট না করতারা হানতে মি ভিডিওহান অফ করে আছো। এবাকা বারো ভিডিওহান অন করেছু। হাবিরে ধন্যবাদ জানাইলু। তাত শব্দ নাই। কমাই থৈছো। ধন্যবাদ, নমস্কার। বারো নাইতাঙাই আরাক লাইভ আহানাত। আজি এপেতেই লমকরুরি, হাবিহান হবায়া থায়ো। ধন্যবাদ, নমস্কার।